드라이 할 때마다 손목 아프고 머릿결 상했는데 이젠 가벼움과 케어를 한 번에 잡았어요. 보아 에어리 라이트 드라이기는 초경량 무게로 손목 부담 없이 오래 써도 편하네요. BLDC 한국 모터로 빠른 건조는 기본, 자동 냉열 순환 시스템으로 열 손상도 줄여주고 2단 풍속 조절과 4단 온도 제어로 세밀한 스타일링이 가능한데 직관적인 LED 상태 표시창 덕분에 조작도 정말 간편해요. 게다가 플라즈마 케어 기능으로 머릿결 손상 없이 윤기 있게 마무리돼서 정말 좋아요. 10월 30일부터 11월 2일까지 이마트 트레이더스 쓱데이 행사에서 저렴한 가격에 만나보실 수 있어요. 매일 쓰는 드라이기 이제는 가볍고 똑똑해야죠. 머릿결은 부드럽게, 손목은 편안하게. 오아 에어리 라이트 드라이기 만나보세요.